어제 미리 해놓은 꿀. 에어프라이기에 어제 미리 돌려놓은 가래떡. 요거는 비닐 장갑에 넣어놓은 족발. 꿀에 찍어서 냠냠. 꿀이 맛있어. 이거 쉬웠는데도 족발도 쉬웠으면 맛있을 거예요. 쉬울 이유가 귀찮아. 귀찮아. 아직 그럴 것 같아서. 우유. 근데 하루 놔둔 우유라 상해 쓴지 몰라서 얼음 넣고 시원하게 냠냠. 고기 남았던 거 같이 우유랑 같이 해서 밥이랑 김치랑 해서 냠냠 할 거예요. 맛있다. 요새 갈비가 최고야. 갈비 별로 안 좋아하고 고기도 별로 안 좋아했는데 너무 맛있어. 결국 제 밥입니다. 이거는 국자리 뭐가 묻어 있, 아니 국자리 주걱에 뭐 양념이 묻어 있어가지고 좀 찝찝하긴 하지만 이 밥밖에 안 남아서 이거 먹고 새로 밥을 하겠습니다. 오늘도 먹고요. 오늘 좀 뭐 이건 저 젓가락 어차피 안 쓸 거니까 오해하지 마세요. 다 먹고 남은 우유 어제 담은 거 아니 남은 우유가 아니라 남은 우유는 바나나를 깔끔하게 마무리. 큰 우유랑 한번 따랐을 때 이만큼 큰 얼음 있어서 얼음 좀 녹았어도 괜찮고 남은 우유는 나중에 저녁에 자기 전에 케이크랑 얼음에서 먹을 거예요. 아싸라비 신난방. 맛있겠는 초밥. 아 맛있겠다. 오늘 울었어. 기운이 없어요. 울어가지고 너무 우울해서 간장 까고 이러다 진짜 자살하는 거 아닌가 몰라. 기운이 하나도 없어. 이 빈 공간은 간장 넣으라고 만들어진 거겠죠? 내가 뚫어놓고 어디 가뒀는지 몰라. 여기 있다. 쭉 짜면 잘 나와요. 먹어봅시다. 아직 신선해. 시킨 지 얼마 안 돼가지고요. 맛있을 것 같아요. 냠냠. 아무래도 초밥은 맛있다. 그래, 진짜. 도닥도닥 살림이 내 마음대로 안 되다. 죽음도 내 마음대로 안 되네. 내 마음대로 되는 게 하나도 없나요? 너무 우울해요. 이제 밥은 또 잘 먹죠? 우울해서도 잘 챙겨 먹어야죠. 그쵸? 괜히 쓸데없는 말이 많았네요. 요새 우울하니까 뭔가 많이 먹게 되는 것 같아서 좀 그런데 새벽에는 내일에도 이게 제 저녁이니까 간식으로 케이크 먹고 끝낼게요. 이거는 다른 영상으로 찍을 거랑 일단 먹이 날 거예요. 예, 새벽에 먹기. 엄마 김장 담그는 거 도와주고 갈비 만드는 거 도와주고.